여름에 불 앞에서 요리할 때나 화장실에서 드라이기 쓸 때 땀 뻘뻘 흘려본 적 있지? 그렇다고 이 좁은 데다 커다란 선풍기를 둘 수도 없고 진짜 미칠 노릇이잖아. 이제 벽 뚫지 말고 그냥 이거 하나 딱 붙여봐. 무타공 접이식 무선 선풍기야. 벽 못 뚫는 사람도 걱정 없어. 석작 패드로 타일에 착 붙이면 끝이거든. 게다가 무선 충전식이라 거추장스러운 선도 없고 각도 조절도 자유로워서 바람을 원하는 곳으로 딱 보내줘. 다 쓰고 나면 이렇게 반으로 싹 접어두면 되니까